주제도 모르고 우리 아들을 넘봐? 심심치 않게 넣었다. 받고 떨어져. 어머니, 내가 왜 네 어머니야? 애봉이 왔어요. 안녕하세요. 아이고, 애봉양 어서 와요. 반가워요. 죄송해요. 급하게 오느라 빈손으로 와가지고. 아이고 무슨 소리? 애봉양? 우리 석이 여자친구? 안녕하세요. 어딜 감히 주제도 모르고 우리 아들 만나? 네. 심심치 않게 넣었다. 이 정도면 충분할 거야. 심심치 않게 심심풀이 오징어.